আপনে কইলা যে, না, সিলেটি না, ঠিক আছে। আপনে যেটা কইলা যে আমি স্যাক্রিফাইস কিতা করছি, আপনে জানইন নি, আমি 2006 থাকি এই বাংলার জন্য আমি এই কমিউনিটির সঙ্গে ইনভলভ। প্রথমে আমি একটা স্কুলে, সেন্ট পলস স্কুলে, আমার মেয়েটা তখন ক্লাস 1-এ পড়ে, হ্যাঁ, তখনই আমি ওনাদেরকে রিকোয়েস্ট করে কাউন্সিলে ফোন করে কাউন্সিল থেকে একজন টিচার, বাংলা টিচার ওই স্কুলে প্রোভাইড করছিল। আর আমি ভলান্টারি হিসাবে ঢুকে যে আমি তারপরেও আমাদের বাচ্চাদের বাংলাটা শেখানো হোক। তো 3 টু 4:30 পর্যন্ত আমাদের ক্লাসটা হইতো। আমি ভলান্টারি হিসাবে 2 বছর কাজ করছি। মেয়র আমরার খুব চালাক মানুষ, তাইন লেবার পার্টি করইন, তানেও আমরা মেয়র বানাইছি। কিন্তু এখন অইলো গিয়া তাইন পয়লাউ এই সিএলএসর মাত আওয়ার বাদে বাদে তাইন করছইন কিতা, একটা জিনিস আমরার দেশো কইন যে গাদ্দার পিঠিত বাড়ি মারিয়া ঘুড়ারে হুঁশিয়ার করইন। তো তাইন অলান সিএলএসর পক্ষে পুরু মিয়া নামে একজন বাঙালি কাউন্সিলর এবং ইংলিশ একজন কাউন্সিলরে ভোট দিছিল, ইটা থাকতো। এই সময় তাইন পুরু মিয়ারে আর ইংলিশ কাউন্সিলররে 3 মাসর লাগি মানে তারারে ইয়ে করছইন, সাসপেন্ড করিলাইছইন। আর এই সাসপেন্ড করার কারণে বাকি সব হুঁশিয়ার অইগেছইন যে মাই গো, আমি অনে যদি মাতি, তে আমার চাকরি যাইবো, আমার কাউন্সিলরি যাইবো, তে আমার মাতার দরকার নাই। বাঙালি কমিউনিটি গুল্লায় যাউক, আমার কাউন্সিলরি জাগাত থাকউক। এই অইলো আমরার বর্তমানকার বাঙালি কাউন্সিলর অকলর নীতি। আর আগর যারা কাউন্সিলর আছলা, তারা ঠিকউ কমিউনিটির লাগি কাম করিয়া গেছইন। যেমন একজন মর্তুজা সাব, একজন অইলা গি সর্দার আব্দুল আজিজ সাব, সেলিমুল্লাহ সাব, রফিক ভাই, ই ধরনর বহু কাউন্সিলর অখন আছইন। তাইন তাইন আমরার লাগি মানে কাউন্সিলো, এর বাদে অউ যে একজন মেয়র অইছলা, এর নাম আচ্ছা, চাচার গেছে আমি এটা জিকাইতাম চাইরাম, চাচা, যে জিনিসটা, আগে যে কাউন্সিলর অকল আছলা, অখনো যে কাউন্সিলর আছইন, তারা তো কাউন্সিলো ভোটর সময় আমরারে সব সময় কইন না নি যে আমরা কমিউনিটির লাগি কাম করমু, আমরা যে লাগি কাম করমু। আর আপনে অখন কইতা চাইরা এরা আমরার লাগি কিছু কররা না। কিচ্ছু কররা না, তাইন তাইন নাকো তেল দিয়া আর ইয়া যে অ্যাডভার্টাইজ দিত, যে নাকো তেল দিয়া ঘুমা, তে আমরার কাউন্সিলর সাব অকল নাকো তেল দিয়া ঘুমাইরা। কিছু সময় আগে এক কাউন্সিলর, আমি তানে খুব স্নেহ করি, আমি তানে খুব মায়া করি, তানে ডাকিয়া জিকাইলিছিলাম, বুলে, "তুমি যেন কিতা করলা?" কইলা, "যেদিন একটার মোশন পাস অইছে, এদিন কুনু কাউন্সিলর অকল মিটিংও আইছইন না। আমরা নয়জন আছলাম, আমরা সাতজনে ভোট দিছি, আর বাকিটায় দিছইন না।" আমরার পক্ষে ইংলিশ অকলে ভোট দেয়, কিন্তু আমরার বাঙালি কাউন্সিলর অকলে ভোট দিরা না। আচ্ছা, এই কাউন্সিলর অকলে কিতা মনো করইন নি, আগামীতে তারা কিতা আর কাউন্সিলর অইতা আশা করইন না নি? আর ভোট কিতা বাঙালি অকলর ভোট লাগতো নায় নি মনো করইন? আমি আপনাইন্তরে কই, অগুলো প্রমাণ, আমি অইলাম লেবার পার্টির মেম্বার আজকে 20 বছর থাকিয়া। আচ্ছা। প্রত্যেক মাসে 2 পাউন্ড করি আমার ব্যাংক অ্যাকাউন্ট থাকি যায়। আমি কুনুদিন চাইছি না কাউন্সিলর অইতাম, আমি কুনুদিন চাইছি না বড় পোস্ট নিতাম, কিন্তু আমি তান তানরে অখান জানান দিতাম চাইয়ার যে নেক্সট টাইম যখন আইবা কাউন্সিলরর লাগি, তান তানর ভোটর যে মিটিং করইন, মিটিং করার লাগি মানুষ পাইন না যে কারে দিয়া সভাপতিত্ব করাইতা। এই একজনরে অউ আপনাইন্তর মাধ্যমে আজকে জানাইয়া দিয়ার, এক ওয়ার্ডর, তানরে লইয়া রাইত মিটিং করছিলাম, আমারে ঘর তনে ডাকিয়া নিয়া বওয়াইয়া সভাপতি বানাইছলা যে আপনে, কুনু কুন্দল নাই আপনার মাঝে, আপনে আউক্কা, আপনে অনো বইলে আমরার মিটিংটা সাকসেসফুল অইবো। এই সাকসেসফুল মিটিং অওয়ার বাদে তাইন কান্দিয়া কুটিয়া দুইবার, একবার ফেল করার বাদে 3 নম্বর বার কাউন্সিলর অইছইন। বাদর বার দেখমু ইনশাল্লাহ তাইন মানে পাস করইন কিলা। মানষে কইন না নি, আমরার দেশো এক কথা আছে না নি, এক মাঘে শীত যায় না, আরো মাঘ আছে। আরো মাঘ আছে। চাচা, মাঘ আর, জি, মাঘ। চাচার বাড়ি কুন জাগা? আমার বাড়ি সিলেটর লগে লাগাইল দক্ষিণ সুরমা। Assalamu alaikum. We are here at London Borough of Tower Hamlets Town Hall. Today we've got a full council meeting with the budgets, and one of the agenda, as you can see, many people around here from all ways of life, from elderly to the young, women, men, from all ages here today. One of the main reasons they're here is regarding the community language service. We are hearing that there's many cuts in our services which will affect many people in our community hugely. There will be a huge consequences in years to come. So we need to take many actions. That's why we are here today. So we can tell the future generation we did what we could. So as you can see, we've got Alex here. Well, I hope we were standing up, the campaign was standing up against discrimination, and I'm very disappointed to find that the council hasn't responded to the campaign's what they're asking for. আমরা কাউন্সিলরদেরকে ভোট দিয়ে কাউন্সিলে পাঠাই আমাদের, মানে আমাদেরকে রিপ্রেজেন্টেট করার জন্য, কিন্তু ওনারা কাউন্সিলে এসে ওনারা ওনাদের স্বার্থটাকেই মানে বেশি দেখেন। আর সবচেয়ে বড় কথা হচ্ছে, আমি জানি গত 2019-এ যে কাউন্সিলে ল্যাঙ্গুয়েজ সার্ভিসের জন্য যে ভোটটা হয়েছিল, তখন কিন্তু মাত্র সাতজনে, আমাদের বাঙালি সাতজনে বলছেন যে আমরা চাই না বাংলা, আর চারজনে বলছেন চাই। কেন হবে এরকম? ওনারা কি বাংলা, বাঙালি সাতজনে বলছেন চাই না। তো আমি জানি, আমি কিন্তু এখন বলবো না, আমি কিন্তু কোনো এক সময় আমি বলবো প্রয়োজনে। সাবিনা বেগম শুনছি, উনি আমাদের বো ওয়েস্টের কাউন্সিলর, উনি নাকি প্রথম বলছেন যে বাংলা language service, CLS service থাকবে না, হ্যাঁ, কাট করার জন্য। উনি বাংলা মাতইন, উনার সবাই বাঙালি। আমি ওইটা বলতে চাই যে আমরা আমাদের দাবির জন্য আমরা সব সময় মানে আন্দোলন চালিয়ে যাব যতদিন না পর্যন্ত আমাদের দাবি আদায় হচ্ছে। আর আমি আরেকটা কথা বলবো, আজকে দেখেন আমাদের এই ভাষার জন্য আমরা অনেক স্যাক্রিফাইস করেছি। আমরা যদি আমাদের ভাষাটাকে আমাদের নতুন প্রজন্মের মাঝে আমরা রেখে যেতে পারি না, তাহলে এই ভাষাটা কিভাবে বেঁচে থাকবে? এটা হচ্ছে আমাদের মেইন ইয়ে। আমরা হয়তো বা কথা বলছি, লিখছি, কিন্তু আমাদের বাচ্চারা যদি জানে না, ভাষা সম্পর্কে আদৌ তাদের কোনো অভিজ্ঞতা থাকে না, তাদের ধারণা থাকে না, তাহলে এই ভাষাটা তো মরে যাবে। Today is the time that we needed many of our councillors to support this initiative. But sadly, some of the things we heard from some of the councillors there is a shame. And I think, you know, we vote our local councillors, Bengali councillors, regardless of, it doesn't have to be Bengali, you know, to support a service that is very vital for our community, especially for the younger community. পৃথিবীর মাঝে একটা মাত্র বাঙালি জাতি যে কিনা ভাষার লাগি, দেশের লাগি যুদ্ধ করছে। তো আমি মনে করি যে, মানে আমরা যদি বাংলা ভাষাটারে যদি ধরিয়া রাখতাম না পারি, নেক্সট জেনারেশন সবে কইরা যে বাংলা ভাষা যদি, মানে আমরা যদি ভবিষ্যতর প্রজন্মর গেছে যদি ধরিয়া না তুলতাম পারি, তারারে যদি না শিখাইতাম পারি, তা আমরার মাঝে যেমন আমরার লাগে, আমরার বাচ্চারে আমরা কাছে রাখতাম পারতাম নায়, আমরার বাচ্চা লাগে আমরার কাছ থাকি দূরে সরি যাইবো। আমার নিজরও খুবই খারাপ লাগে, যেহেতু আমার ও দেশো থাকিয়া বিদেশ বিভুঁইয়ে বসাইয়াও আমি কিন্তু বাচ্চারে বাংলা শিখাইছি। তো আমার ও জিনিসটা ওখানেও খারাপ লাগে, তারা একটা আমরারে তেমন একটা হোপ দিছইন না কাউন্সিল তনে। আমরা ছোট ছোট বাচ্চা লইয়া দেখউক্কা হলিডের সময় আমরা কাউন্সিলর সামনে আইয়া ডেমনস্ট্রেশন করছি, ছোট ছোট বাচ্চারা খেলাধুলা রাখিয়াও তারার দাবি আদায়ের লাগি আমরা সব মা বোন বাচ্চা সবরে লইয়া আইছলাম, কিন্তু বাচ্চারা মনক্ষুণ্ণ অইয়া আজকে তারা গেছে, তার মনে অয় না খুব একটা আমরার বালা কুনু আশা আমরা পাইমু। তো খুবই দুঃখজনক জিনিস। আমরা কি বাচ্চার লগে অসুস্থ যে চাচারা অকল আছইন, তারাও কিন্তু আমরার লগে যোগ করছইন আইয়া ভাষাটার লাগিয়া, আন্দোলনর লাগিয়া। এখন আমরা সবচেয়ে দুঃখিত যে আমরা কিছু করতাম পারলাম না আমরার নেক্সট জেনারেশনর বাচ্চাইন্তর লাগি। সবরে একটা জিনিস কইয়ার যে আজকে থাকি এই যে এই কাউন্সিলর অকলরে, বাঙালি কাউন্সিলর অকলরে এবং মেয়র সাবরে আমরার অনুষ্ঠান অকল থাকি বয়কট করউক্কা। আর আমিও বয়কটর ঘোষণা দিলাম। আপনারা আশা করি আমার এই কথাটা মানবা, কারণ আমরা যে দুঃখ লইয়া ফিরিয়া যাইয়ার, আজকের পরে আর তানরে মানে স্টেজো নিয়া বওয়াইবার তো যোগ্যতা তাইন রাখছইন না, তাইন এই যোগ্যতা হারাইলিছইন। এখন থাকি তাইন পাবলিকর কাতারো গিয়া বউক্কা, তানর যদি শরম লজ্জা থাকে, তাইলে তাইন গিয়া আর স্টেজো কুনুদিন বইতা নায়, বইবা খরর লাইনো। আমি অউ অনুরোধ করমু সব অর্গানাইজার সকলরে। আপনে ইটা যেনে কইরা চাচা, 2 দিন বাদে তো এই কাউন্সিল থাকিও যাওয়া অইবো যেনে আমরা শহীদ মিনারো বাংলা ভাষার ব্যাপারে ফুল দেওয়ার লাগি, তখন আপনে কিতা করবা? না, শহীদ মিনারো আমরা তানরে নিতাম না। অনো আগে উঠি যাইমু তান আগে, যে কাউন্সিলর যাইতা চাইবা, যাইতে অইবো বুকুর উপরে দি ফাড়াইয়া। আমার আসলে আখলাক ভাই খুব কষ্ট করছইন, তাইন কষ্টর বাণীর মাধ্যমে কইরা, আসলে ই কথাগুলা আমরা অনেক সময় না কইও পারি, বাট তাইন কষ্ট করছইন, মুরব্বি সাবে করি আইছইন, তান দুঃখ লাগে। বাট আমরা কইমু, আমরা তো অত কষ্ট আগে করছি, আমরা তো বহুত বাদে পাইছি। আমরাও তো রিকোয়েস্ট কররাম যে আমরার এই councillor, mayor, MP প্রত্যেকেও চাইলে পাউন। আমি এদিন কইছি, আমরার মিটিংর সিদ্ধান্ত আনছি যে আমরার এমপি যারা আছইন, তারারে আমরা কইমু, দরকার লাগলে তারা লবি করিয়া পার্লামেন্ট তনে তারা পয়সা আনতা, যদি পয়সা না থাকে। আর আমরা যারা পয়সা আছে, রিজার্ভ ফান্ডও আছে, প্রপার্টি ফান্ডও আছে। এরপরে আমরা লাস্ট ইয়ারও, আমি আগে কইছি আমার বক্তব্যে, লাস্ট ইয়ারও আমরা কিন্তু আপনার 18 মিলিয়ন পর্যন্ত সারপ্লাস বাজেট অইছে, ই বছরও সারপ্লাস বাজেট। তো আমরা যেগুলা রেইজ করা অয়, আমরা কাউন্সিল ট্যাক্স, বিভিন্ন ইস্যু, অনো তো পয়সা আছে, এগুলা কেনে দেওয়া অয় না। গতিকে আমরা তারারে আমরা অবশ্যই রেসপেক্ট করি, বাট আমরার দাবিটা তারা না হুনলে কষ্ট লাগে। আমরা সিলেট টু লন্ডন থাকি আমরা আমরার কাম করছি। অ্যাডমিন ভাই অকলে, অখন আপনারা আপনারার কাম করবা, কিলাখান কাম করতা পারবা, অবশ্যই শেয়ারর মাধ্যমে যেরা এখনো জানইন না, তারা জানাইয়া দিবা, কইবা, কইয়া দিবা। সিলেট টু লন্ডনর এই কামটা অইলো গি, কুন জাগাত কুন কিতা অর, ইটা আমরা তুলিয়া ধরতাম। বাকি জিনিসটা অইলো গি আপনারা ভিউয়ার্স যেরা আছইন, আপনারার দায়িত্ব অইলো গি আপনারা ইটারে নিয়া সবর গেছে পৌঁছিয়া দিতা। সো আশা করি এখন আমরার লগে প্রায় 300-র মতো ভাই বইনাইন অকল আছইন। আশা করি আপনারা একটা বাটনো টিপা মারবা, সবে জানতা পারবা, যেটা অইলো গি আপনারা শেয়ার বাটন। আর শেয়ার মারতে অইলে আপনারার পয়সাও খরচ অইতো নায়, কুনু কষ্ট লাগতো নায়। আর মনো রাখইন যেন আপনারার একজনর শেয়ারর কারণে যদি অন্য মানষে জানতা পারইন আর কুনু হেল্প অয়, ইটার সওয়াব আপনারা অবশ্যই পাইবা। লন্ডন না থাকলে তারা শেয়ার কইরা কিতা করতা? একদিন তো লন্ডন আওয়ার আশা আছে, প্লাস তারার ফ্যামিলির কেউ তো ইনো আছে। ভাই অকল, আপনারা যে যেখান থাকি দেখরা, যেরা বিশেষ করি ইংল্যান্ড থাকি দেখরা, ইউকে থাকি আছইন আমরার লগে, হয়তো বারা টাউনো যেরা আছইন, এরা কইরা যেনে না, বাংলা, টাওয়ার হামলেট থাকি কাট অইগেলে আমরার কিতা, হাছা না নি? কিন্তু টাওয়ার হামলেটো যেরা আছইন, এরা দুজন কমসে কম বাংলা দুজন হিকইন, একটা আমরার অয় গর্ব, আমরার ভাষাটা মানে বিদেশ জিতা রাখার লাগি। সো আমরার মাতে কথায় বা এই যেনে অনেক মাই মুরব্বী, চাচা, চাচি, বইনাইন অকল আইছইন, আমরার এই ভাষাটারে ব্রিটেনো জিন্দা রাখার লাগি। সো আপনারা দুজন মনো করইন যেনে আমি টাওয়ার হামলেটর বারা অন্য সিটিত আছি, বার্মিংহাম, ম্যানচেস্টার, যেনেও আপনারা থাকইন না কেনে, দুজন বুঝইন যেনে না, এই ভাষাটা দুজন আমরার বাঙালি এরিয়াতো দুজন থাকে জিন্দা, তে আমরা মনো করমু আমরার লাগিও আছে জিন্দা। সো আপনারা যেরা বিশেষ করি ইংল্যান্ড থাকি দেখরা, প্লিজ এই ভিডিওটা সবে গেছে শেয়ার করবা। শেয়ার মানে অইলো গিয়া আপনে সকলরে জানাইতা। সো আপনে বারা দেশো থাকউক্কা, বাংলাদেশো, মিডল ইস্ট, যে যেখানেও থাকইন না কেনে, এই জিনিসটা শেয়ার করবা। তে যেরা আছইন বিশেষ করি লন্ডন এবং এই যে কাউন্সিলর অকল আছইন, কাউন্সিলর আইজকু আমরার পক্ষে যেরা মাতরা না, এরা কমসে কম আমরার এই কষ্টটা, এই বাপ চাচার কষ্ট, এই যে ময় মুরব্বি ইনো আইছলা, বিশেষ করি যেরা টাওয়ার হামলেটো থাকইন, তারার ভিতরে কিন্তু অনেক কষ্ট। সো তারার এই মেসেজটা সবর গেছে গিয়া পৌঁছতে পারবো। সো আপনারা অবশ্যই ভিডিওটা শেয়ার করবা, কারণ অইলো বালা কিচ্ছু শেয়ার করলে হদিনকু আমি হুনছি আমরার এই যে মৌলানা, তাইনর নাম কিতা? মিজানুর রহমান, তাইন কইরা যেনে বালা কিচ্ছু জিনিস এই ফেসবুকো দুদিন আপনে শেয়ার করইন, তে সওয়াব অইবো। আর বাদ কিচ্ছু শেয়ার করবা, মরি যিবা কালকু। আর একটা জিনিস আমার মনো অইছে আমিনুর ভাই, একলগে রেকর্ডিং করতাম, আমার এক খুব মায়ার ভাই আছলা, তাইনর নাম কিতা? আশিক আলী। অনেক বিভিন্ন প্রোগ্রামো আমি রেকর্ডিং করছি। কয়েকদিন আগে আমার গেছে ফেসবুকো মেসেজ আইছে, তাইন মারা গেছইন। ইন্না লিল্লাহি ওয়া ইন্না। বাঙালির সবচেয়ে বড় ইউটিউব অইলো গিয়া তাইনর, আমরার ব্রিটেনর মাঝে তাইনর ইউটিউব চ্যানেল। কিন্তু ইনর মাঝে এমন এক জিনিস আমরার লাখান সৃষ্টি করছইন, আমি কইতাম চাইরাম না, কিন্তু হয়তো ই চ্যানেল অনকু তাইন হিখান থাকি ডিলিটও করতা পাররা না। তো একটার সওয়াব বালা থইয়াও দিন যাইতাম, যেলা মসজিদ মাদ্রাসা, বালা মসজিদ, যেমন আমরা মসজিদ মাদ্রাসা থইয়া গেলে যেলা হাদিস তো আছে, মেসাব মোল্লায়ও কইন যেন হনো বইয়া সওয়াব পাইবা, বাদ জিনিস অয় সৃষ্টি কইরা দিন আমরা যাইগি। তো এ হনো এগুর মানে গুনাও পাইমু। সো আমরার এই যে ভাইয়ে যেতা ইউটিউবো থইছইন, ওভার 4000 ভিডিও তাইনর এই ইউটিউবো আছে। তো এবলা চিন্তা করউক্কা, বাদ দুদিন থাকে আলহামদুলিল্লাহ, আমরার ভাই, এই ভাইয়ে সওয়াব পাইরা। বালা দুদিন থাকে, তে সওয়াব পাইরা। আর দুদিন বাদ থাকে, তো কিতা পাইবা? অপোজিট পাইবা। এক্সাম্পল আপনারে দেই। সো, এর লাগি আমি শেষ করিলাই। আমি, আপনারা দেখছইন বাক্কা অনেক, এই জিনিসটার উপর থাকি আমার মাথাত বড় কষ্ট লাগছে যে অতীতে যেনে আমি অনেক গানর প্রোগ্রাম কথা তুলছি। সো, আমি এই গানর সকল যে প্রোগ্রাম আমি যতটা দেখাইছি বা আপলোড করছি, আমি সব ডিলিট করে দিমু। আর ভবিষ্যতে, কারণ অইলো এই যে গান অকল আমি দেখাইছি, আমি যে গানগুলা দেখাইছি, কালকে দিন আমি মরি যাই, তো এই গানে কিন্তু আমি গুনা পাইমু, ইখানো আমি কুনু সওয়াব পাইতাম না। আইজকু যে কমিউনিটির একটা বালা কামো আমি এই অংশগ্রহণ করছি, এগু আমরার কমিউনিটির সবর লাগি। সো এই জিনিসটা কিন্তু বালা জিনিস করছি। সো ইগু বাদ কিচ্ছু না, ইগু থাকলেও নানি আমারে যদি আমি গাতো কইবরো যাওয়ার পরে যদি আপনারা দেখইন, ইগু আমার গুনা না। সো এই জিনিসটা খেয়াল রাখবা, যেরা যে শেয়ার করবা, অবশ্য যে কুনুতা ফেসবুকো, যে কুনু নিউজ অইলেও আপনারা আগে কিতা করবা যেনে ইগুন ফেক নিউজ নি না রিয়েল নিউজ। বহুততা দেখা যায়, বহুত লাখান মানষে আইজকাল ভিডিও বানাইয়া, সব video YouTuber or, সবে এক একটা চ্যানেল চালাইরা। তো আপনারা বিভিন্নতা শেয়ার করবার আগে দেখবা। আর সিলেট টু লন্ডনর সবচেয়ে বালা জিনিস অইলো গিয়া কিতা, আমরা হনো এক জারা, হনো এক জারা, হনো এক জারা হাছা, হনো এক জারা মিছা, আমরা সকলতা তুকাইয়া বাদা, বুঝছইন না নি? আমরা আপনারার গেছে প্রেজেন্ট করি না। আমরা করি কিতা, আমরা লাইভ দেখাই, যেতখানও দেখাই, আমরার বালা থাকলেও লাইভ, এগু লাইভ মানে অইলো সরাসরি আপনারা দেখরা। এই যেন আমরা মাতরাম আবার তো ঠান্ডা খাইরাম, অনো আপনারা সরাসরি দেখরা। হয়তো 1 ঘন্টা পরে দেখলে আমরা লাইভ নাই আর, বাট আমরার video call majority এই সিলেট টু লন্ডন পেজো লাইভ থাকে, আপনারা যাতে সরাসরি দেখতা পারইন। সো ইখানো বাদ থাকলেও, বালা থাকলেও, যেতাও থাকলে মানে সরাসরি দেখিলিরা। ইনো কুনু জাল বেজাল নাই, যেনে কাটি কুটি আমরা করি।